بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. ألم نشرح لك صدرك. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ކަލޭގެފާނަށްޓަކާ ތަނަވަސްކޮށް ނުދެއްވަންތޯއެ؟ ووضعنا عنك وزرك. އަދި ކަލޭގެފާނު އުފުއްލަވާ ބުރަ ކަލޭގެފާނުގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ލުއިކުރެއްވީމެ. الذي أنقض ظهرك. އެއީ ކަލޭގެފާނުގެ ބުރިކަށިފުޅަށް ބުރަކަން ދީފައިވާ ކަންތަކެއް. ورفعنا لك ذكرك. އަދި ކަލޭގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ނަންފުޅު މަތިވެރި ކުރެއްވީމެ. فإن مع العسر يسرا. ފަހެ ހަމަ ކަށަވަރުން އުނދަގޫކަމާއެކު ފަސޭހަކަން ވޭ. إن مع العسر يسرا. ހަމަ ކަށަވަރުން އުނދަގޫކަމާއެކު ފަސޭހަކަން ވޭ. فإذا فرغت فانصب. ފަހެ ކަލޭގެފާނު ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތުން އަވަދިވެ ވަޑައިގަންނަވާ ހިނދު، ފަހެ ކަލޭގެފާނު އަޅުކަން ކުރެއްވުމުގަ ވަރުބަލިވެ ވަޑައިގަންނަވާށޭ. وإلى ربك فارغب. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފަހެ ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ.